లేచెను మరణపు ముళ్ళును విరచి సాధ్యమా మంటికి ప్రభువునే ఉంచను అన్నచి మనలను నమ్మి గొప్ప ఆజ్ఞను ఇచ్చి స్థలము సిద్ధము చేయ వెళ్ళనే ఆత్మను పంపి తన శక్తితో నింపి తనకు సాక్షులుగా మనల చేసనే పురుమల్లే ప్రకటించేసే ప్రభుని మహిమేంటో చూపించేసే వెలుగల్లే వ్యాపించేసే జనుల హృదయాన్ని మండించేసే అరే నమ్మిన వారిని సూచక క్రియలు వెంబడించునెల్లప్పుడు అరే నమ్మిన వారిని సూచక క్రియలు వెంబడించునెల్లప్పుడు వీరుడే లేచెను మరణపు ముళ్ళును విరచి సాధ్యమా మంటికి ప్రభువునే ఉంచను అన్నచి